วัสดีจ้า มื้อนี้พามาเบิ่งหมูแม่พันธุ์กินอาหารจ้ะ กินฮำกับหัวอาหารเด้อจ้ะ หัวอาหารแม่ท้องจ้ะ ตัวบักใหญ่เลยจ้ะ เพิ่นก็ท้องได้ สิกำหนดคลอด 30 มกราคมเลยจ้ะ เบิ่งท้องเพิ่นแหน่ ตัวใหญ่ๆ จ้ะ ขาวอวบ กำหนดคลอด 30 มกราคม คาดว่าสิ 14 ตัวเลยจ้ะ ลูกเพิ่น ตัวใหญ่เลยจ้ะ กินอาหารอย่างเอร็ดอร่อยเลย พวกนี้จ้ะ ลำตัวก็ยาวๆ อ้วน อ้วนสมบูรณ์ อุ้ย อวบอันดีคักจ้ะ สมบูรณ์ดีคักจ้า หมูแม่พันธุ์กินอาหาร เบิ่งแหน่จ้ะ เพิ่นกินอาหารอย่างแซ่บเลย เด้อจ้า รอดูตอนต่อไปเด้อจ้า ว่ามันสิคลอดลูกออกจักตัวเด้อจ้า สวัสดีค่ะ